บิ่งพันธุ์ข้าวน้ำหยดน้ำย้อย ตอนนี้ออกรวงแล้วค่ะพี่น้องคะ เริ่มจะเหลืองอุ้ยหุ้ยแล้วเด้ เดี๋ยวนี้เนี่ย ตอนออกรวงก็เอามาสู่สิเฮ็ดคลิปสู่พี่น้องเบิ่งดูๆ คือว่าเนาะพี่น้องเนาะ เพราะว่าตะกี้ยังไม่มีรวง คันถ่ายเบิ่งก็สิเห็นแต่เขียวๆ ซื่อๆ แหม บาดนี้ตอนนี้เขาถอกออกรวงแล้วค่ะพี่น้องคะ ยายทอนก็จะมาเบิ่ง แล้วก็สิมาเว้าว่านิสัยเขาเป็นจั่งใด ลักษณะสายพันธุ์เขาเป็นจั่งใด เฮ็ดกินดีบ่ หรือเฮ็ดบ่กินดีบ่ แล้วมีข้อเสียอีหยังเนาะค่ะเนาะ นี่มาเบิ่งลักษณะนิสัยของเขาเนาะค่ะเนาะ ก็คือความสูงของเขานี่เริ่มถอกนี่พี่น้องก็จะอยู่ส่ำหน้าอก 120 ถึง 130 เซนพี่น้อง เป็นข้าวเหนียวที่มีเม็ดสีขาวคือข้าวเจ้า ลักษณะค่อนข้างที่จะเม็ดใหญ่ ข้อเด่นของเขาก็คือค่ากินแซ่บแล้วความหอม ถ้าเอาเฮ็ดนาปีพี่น้อง ความหอมเขาสิบ่ได้แพ้สายพันธุ์ใดเลย เอาพื้นกินข้าวหอมต้องอันนี้ค่ะพี่น้อง การจับหมากจับฮวง ถี่บ่ ฮวงใหญ่บ่ ถือว่ารวงใหญ่มากอยู่พี่น้อง แต่ว่าก็แบบว่าจับหมากจับบ่ค่อยถี่ปานใด ความหนา อันที่เห็นอยู่นี่พี่น้องเป็นนาดำเด้อ เป็นนาดำ ใบวีหรือว่าใบธงเขานี่ก็จะสลับกัน เป็นข้าวที่แบบว่าอยากหลี้ฮวงไว้แหน่จักหน่อย เคิ่งๆ กันนั่นนะ ข้อเสียของเขาก็จะล้มง่ายค่ะพี่น้อง ต่อเฟืองเขาก็จะอ่อน นำฮ่มนำหยังจั่งซี้ก็ล้มได้ค่ะ แต่ว่าข้อดีคันในงัวควายจั่งซี้ก็สิกินง่ายเนาะ ต่อเฟืองอ่อนค่ะพี่น้องคะ นี่นะเห็นบ่ อันนี้อยู่นาโคกเด้อค่ะเด้อ เพราะว่าเขาเป็นข้าวอายุสั้น เอาไปใส่นาโคกนาดอนได้เลย ทำได้ทั้งนาปีและนาปรังพี่น้อง ตอนนี้อายุได้ประมาณใกล้สิฮอด 100 มื้อแล้วค่ะพี่น้อง เข้า 4 เดือนละไปเพิ่นเอิ้น แต่ว่าการเก็บเกี่ยวบ่ฮอด 4 เดือนจักเทื่อดอกค่ะพี่น้อง เบิ่งเม็ดของเขาโลดค่ะ เห็นไหม ก็จะเป็นเม็ดอ้วนๆ ใหญ่ๆ จั่งซี้ค่ะพี่น้อง เม็ดใหญ่กว่าข้าวมะลิ 105 เฮาน้อยหนึ่งค่ะพี่น้อง เป็นสีขาว เห็นบ่ นี่เม็ดเขาตึงอ่อน เวลานึ่งใส่ติบข้าวนะพี่น้อง โอ้ย อ่อนอวยสวย ปานหนอนตายคือเพิ่นว่า แล้วก็หอม ให้กลิ่นหอม ถ้าเป็นข้าวใหม่นี่หอมแฮงค่ะพี่น้อง แต่ว่าถ้าหล้ามากก็จะความหอมก็สิลดไปตามกาลเวลาเด้อ ลางคนบอกว่าอยากได้ข้าวหอมเบิดปีเบิดชาติ โอ้ย มันบ่มีดอกพี่น้องค่ะ หอมตลอดทั้งปีไม่มี โดยเฉพาะเดี๋ยวนี้เฮาใส่แต่อันปุ๋ยเคมีน่ะแล้วโลดพี่น้อง เห็นบ่ ความหนาความหยังก็ให้พี่น้องเบิ่งเอาเลยค่ะพี่น้อง เป็นนาดำ เป็นนาดำเด้อที่พี่น้องเห็นอยู่นี่ก็ได้พี่น้องเนี่ย ข้าวเหนียวพันธุ์น้ำหยดน้ำย้อย เป็นหยังคือให้ชื่อนี้ เพราะว่าเวลาเกี่ยวน่ะพี่น้อง มันเป็นข้าวดอเนาะ เกี่ยวยามใดฝนมาโถมยามนั้น เพิ่นก็เลยให้มันชื่อจั่งซี้ แต่ว่าก็บ่ฮู้ล่ะว่าสิเกี่ยวนี่โถมฝนบ่เนาะพี่น้อง เพิ่นถึงพาว่ามา ก็เลยมาเว้าสู่ฟังต่อน่ะค่ะพี่น้อง ข้าวเหนียวพันธุ์น้ำหยดน้ำย้อยเพิ่นว่า นี่ย้อนว่ามันเป็นข้าวดอหลาย เกี่ยวยามใดฝนตกห่ำ เพิ่นเลยให้ชื่อค่ะพี่น้อง เบิ่งเม็ดของเขา รวงของเขาค่ะ นี่ถ้าเอาไปใส่นาธรรมดาก็สิงามฮวงใหญ่กว่านี้ค่ะ อันนี้มันเป็นนาโคก โคกคักโคกแน่ค่ะพี่น้อง โคกขี้หินแห่คักๆ เด้นี่นะ